다음에 그걸 이렇게 튀기면 해서 안 되는 반동을 거야? 해서 이렇게 아 나 한번 해보면 안 될까? 해요. 이 정도는 돼. 이거만 되는 것만 해도 이 힘들다. 사람 이렇게 때려버릴 수도 있어. 비켜봐, 비켜봐. 그래야지 더 높게. 높게 더 때려. 훈양님 한번. 오! 옆으로. 오. 와. 여기다만 가도 차 마실 수 있어. 아니고 나와야 돼. 남자는 힘이야. 남자는 힘. 아니, 힘도 없고 이제. 아, 이게 진짜